괜찮냐? 와 진짜 밝다. 이게 휘발유야. 이게 거의 옛날에 쓰던 거지, 아주 옛날에. 매운맛인데 맵죠? 삼봉카레 사 먹는 거랑 완전 틀리지? 맛있지? 아니 여기 있다가 좀 이따 그쪽 갈 거야. 무엇인가? 이 색깔 있는 게 아마 우럭일 거야. 하얀 게. 먹어보면 알지. 알았어. 그래. 한미야 맛있어? 네, 맛있죠. 표현을 한번 해봐. 추울 때 먹으니까 면이 꼬들꼬들하잖아. 씹을 때 몸속에서 스프가 스르르르 녹아. 아! 먹어. 아이고 잘 먹네. 자, 이거. Between the sea and sand, how long can you cry to see a shadow, babe? It's growing long. 아. Man gave her every compliment. From the center. 뼈한비 나와 이제. 오빠 덜 춥다고. 그래? 난 덜 추운데? 지금 11시 15분이 넘었을 텐데. 아, 지금. 뼈한비 머리 넣어. 문 닫아.